아빠가, 엄마가, 구독하기 안녕 밥 못 먹고 있어 넌 왜, 엄마 새누리 따가 어딜 가 다 먹었어? 힝 어우, 맛있어 조, 조니, 먹어라 넌 아빠 산복이에요 아니, 엄마예요 조니, 이모예요 세 마리를 낳은 이모가 아니구나 작은 엄마 둘째 엄마예요 평화롭게 식사를 하고 있습니다 공중 촬영 밥그릇이 캘라이프라고요 응? 한마리가 어디 갔지? 로또만 먹고 있지? 병금이 어디 갔니? 몰라요 난 밥 먹을 거예요 엄마와 애꿈 먹어요 엄마와 애꿈 먹어요 네가 로또니? 네가 로또구나? 벌써 배고 올라? 우리 산복의 둘째 부인의 새끼들입니다 포커스가 꼬물꼬물 꼬물꼬물 잘 자라고 있습니다 아직까지는 안녕 로또 세수에 꽃단장을 하고 있거니 엄마랑 같이 헷갈리네 이거 용급이 맞나? 엄마랑 커플샷으로 먹어요 너 이리와 너 어디 가니? 이리와 먹보 산복이 산복아 산복아 인사 좀 해 아뇨 어때요? 아빠예요 이리와 너 어디 가니? 가니 가니 산복이 내 가족 스토리 끝